어느 바다에 1년에 한 번 바다에 들어가선 안 되는 날이 있다. 한 남자가 그날 바다에 서핑하러 갔다. 사정을 몰랐던 남자는 아무도 없는 바다를 의아하게 여겼지만 사람이 없으면 더 좋다고 생각하며 바다에 들어가려고 했다. 살려주세요. 살려주세요. 바로 그때 바다에 뛰어들려고 하는데 여자가 바다에 빠져 허우적거리고 있었다. 금방이라도 힘이 다해 죽을 것만 같은 여자를 보고 남자는 깜짝 놀라 여자를 구하러 가려고 했다. 여자가 있는 쪽으로 헤엄쳐 다가가는 남자. 순간 묘한 기분에 멈춰섰다. 여자의 얼굴이 보일 정도로 가까웠던 남자는 있는 힘껏 헤엄쳐 육지로 되돌아왔다. 남자가 본 여자의 얼굴은 기분이 오싹해질 정도로 웃고 있는 얼굴이었다.